This is Mallana. This is my film in Telugu. I really want to thank my producer, Kalpathi Sahoram. He is the man behind this canvas. Basically, it's like, very long back. This is the sequel of my earlier super hit, Thirutupele. This is the Thirutupele 2 in Tamil. So, Dongudu Chadu in Telugu. It's a beautiful note. What is happening today? It's a contemporary issues. Just we touch that social media crime. So the title itself will communicate the meaning. So we are not always. There will be a shade, gray side of a person. So if situation thrusts, and anybody can be a the thief. I mean that inside. Everybody is we behave something very unusual. In this film, all the characters, there is a shade of grey. And hopefully, I think this film appeal to all audience, because this content is it's very, it's so contemporary, and it become like the whole world become like a global village. The technology has grown up, but we think that we are safe, but we are so vulnerable. Anybody can intrude in our personal life, and how it become very danger, just touching one button. Today this internet media is making even the US government is bleeding, because of leaks. So probably that content will appeal to all section of audience, and it will be very engaging. It's like a cat and mouse game between these three, and Bobby, Amalapal and Prasanna. I really wanted to tell you that I think there is a competition. I think performance wise, they have very healthy competition between these three. Bobby, I think he has done a fantastic performance when compared to other films. There is a lot of shades. So he is the best person for that particular character. Susie Kanasin Garu, Petta Petta, thanks. Hindi Dishi Saru Meru, Ibru. National Award winner, Bobby Garu, Music Director, Vidyasagar Garu, Prasanna Garu, Amala Balji, Think Media Sandhus, AGS Company Executive Producer, Mr. Venkat, and AGS Entertainment, everybody, thanks. And Press Media, Photographer, Anivarukum Sala, thanks. Chala Roju Taravata, Meer Vandhira Meet Chenaki, Chala Chala Santoshanga Undi. It's been a little while. And it's always a pleasure coming to Hyderabad, because there's so much of love from the audience, from the press. So thank you so much always for that welcome. And here we are at the audio launch, music launch of our upcoming film, Dongudu Chadu, in Tamil, Thirutupele 2. So today the hero is Vidyasagar sir. What to say, as Susi sir said, my mom and my family and a lot of people in Kerala, I mean a lot of my family in Kerala, they all are huge fan of Vidyasagar sir. So to be a part of a film where he has done music is an honor for me. And he's a lucky charm also for me. He has given me two big hits in Malayalam, and with this film in Tamil also, in Telugu also. Yes, I'm sure that his lucky charm is going to work. And this film has been a very special journey. It's been almost 1 year, and we all are eagerly waiting for the release of this film. Thanks to AGS Entertainment. This is my second film with AGS Entertainment. It's always a privilege working in the banner AGS Entertainment. And my director, Susi sir, he is, what to say, I have huge respect for him as a director, as a human, and now I can call him as a very good friend also to guide. This film I would definitely say as one of the best films in my career, and best performance, and a great, great learning experience that I want to work every year at least one film with you. And one more way this is very special is because of my co-stars Bobby and Prasanna. As he said, there was this beautiful, healthy competition between us to get best out of each of us. And they have done an amazing job, even with Bobby Simha and Prasanna.
I think it's going to be a, and I'm hoping and I'm praying that this film is going to take all of us to the next level, and this film is going to be releasing soon. Thanks to Chelladurai sir for, he's like the sweetest cameraman I've worked with, very, very hardworking and very quiet. And thank you Thingbing Music and Venkat sir. And this will be releasing mostly in December by second week. So need all of your support to get this movie the maximum reach. And so please do support us. Thank you once again for coming. Thank you so much. మీరందరినీ ఇంకోసారి కలవడం నాకు చాలా సంతోషం. దొంగోడు వచ్చాడు నాకు చాలా స్పెషల్గా ఒక సినిమా, ఎందుకంటే 15 ఇయర్స్ బ్యాక్ చాలా పెద్ద డ్రీమ్స్ మాత్రం నా గుండెలో, వాట్ కెన్ ఐ సే, ఐ వాజ్ జస్ట్ డ్రీమింగ్ అబౌట్ బికమింగ్ అన్ యాక్టర్. అండ్ ఆ డ్రీమ్, ఈ డ్రీమ్ వరల్డ్లోకి, ఈ సినిమా డ్రీమ్ వరల్డ్లోకి డోర్స్ నాకు ఓపెన్ చేసింది డైరెక్టర్ సుశీల్ గణేశన్ వాళ్ళే. ఆఫ్టర్ 15 ఇయర్స్ ఆయనతో మళ్ళీ పనిచేయడం నాకు చాలా సంతోషం. ఇట్స్ వెరీ స్పెషల్ ఫర్ మీ. లైఫ్ హెస్ కమ్ లైక్ అ ఫుల్ సర్కిల్ ఫర్ మీ, ఐ వుడ్ సే. అండ్ ఐ హ్యావ్ గాట్ సమ్ అమేజింగ్ కోస్టార్స్, బాబీ అండ్ అమ్లా. విద్యాసాగర్ సార్, బాబీ అండ్ అమ్లా, యాజ్ దే సెడ్, ఇట్స్ అ ప్రివిలేజ్ దట్ ఐ వర్క్డ్ ఇన్ యువర్ మ్యూజిక్. ఇది ఈ సినిమాలో నాకు సాంగ్స్ లేదు. దట్స్ యాక్చువల్లీ ఐ రిగ్రెట్ దాట్. ఐ విష్ ఐ హ్యాడ్ సాంగ్స్ ఇన్ ద ఫిల్మ్. బట్ రొమాన్స్ కూడా లేదు. అన్ని రొమాన్స్ బాబీని చేశారు. నాకేమో సార్ నాకు రొమాన్స్ ఇవ్వలేదు. ప్రాబ్లీ సార్ నెక్స్ట్ సినిమాలో నాకు కొంచెం ఆపర్చునిటీ ఇవ్వండి. అండ్ ఐ వుడ్ లవ్ టు యునో డూ లిప్ సింగ్ ఫర్ విద్యాసాగర్ సార్స్ మ్యూజిక్. నవంబర్ 30th తిరుటిపల్లి 2 తమిళ్లో రిలీజ్ అవుతుంది. ప్రాబ్లీ డిసెంబర్ 1st ఆ సెకండ్ వీక్ దొంగోడొచ్చాడు రిలీజ్ ప్లాన్ చేస్తున్నాము. మీరందరినీ సపోర్ట్ ఎప్పుడు మనకి కావాలి. థ్యాంక్ యూ సో మచ్. నేను ఇప్పుడే కొంచెం తెలుగు నేర్పించుకున్నాను. ప్లీజ్ బేర్ విత్ మై కైండ్ ఆఫ్ తెలుగు. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ అలాగా. వస్తే దొంగోడు వచ్చాడు. ఇది ఆయన ఎంతో సక్సెస్ఫుల్గా డైరెక్టర్గా ఉండి సుశీల్ గణేశన్ గారు, నేను ఎన్నో సంవత్సరాలు బట్టి సంగీతం చేస్తాను, ఈ ప్రయాణంలో ఈ పిక్చర్ తమిళంలో చేయడానికి వారు నన్ను ఎంచుకున్నందుకు కారణం నాకు తెలియదు. కానీ ఆ అవకాశం ద్వారా, అంటే ఎన్నో పిక్చర్లు చేసిన అనుభవం గడించిన ఆయన, ఎన్నో సంవత్సరాలుగా సంగీతం చేసిన తర్వాత అనుభవం గడించిన నేను, ఫస్ట్ టైం ఈ పిక్చర్లో మీట్ అయ్యి మా ఇద్దరికి ఫస్ట్ పిక్చర్ లాగా ఈ పిక్చర్లో పనిచేయడం జరిగింది. అది నాకు చాలా సంతోషాన్ని ఇచ్చింది. ఆయన గురించి 2-3 మాటలు చెప్పాలి. ఎందుకంటే ఆయనకి మంచి దూరదృష్టి ఉంది. తనకేం కావాలి అంటే, మీరు ఇంకా ఇప్పుడు చూసింది ఉండి, సాంగ్స్ బిట్స్ మాత్రమే చూశారు, సినిమా మొత్తం చూస్తే ఆ సినిమాని, ఆ స్క్రీన్ ప్లే కానీ, దాన్ని తీసిన విధానం కానీ, కథనాన్ని నడిపించిన విధానం కానీ, పాటల చిత్రీకరణ కానీ, ఒక్కొక్క క్యారెక్టర్ని ఆయన మలిచిన విధానం కానీ, వాటి తాలూకు హావభావ ప్రకటనలు కానీ, ఏదైనా సరే ఆయనకి ఎంతో ముందు చూపుతో ఇది ఇలాగే ఉండాలి అని చెప్పేసి ఆయన అనుకున్న దాన్ని రప్పించుకున్నాడు ఆయన. ఐ హావ్ సీన్ ఎ వెరీ టాలెంటెడ్ పర్సన్ ఆఫ్టర్ ఎ లాంగ్ టైమ్ అనమాట, డైరెక్టర్ హూస్ గాట్ సచ్ ఎ విజన్. అంటే తీస్తున్నప్పుడు అభిప్రాయం లేకుండా ఏదో తీసి లాస్ట్కి దీని ఏం చేయాలన్నది కాకుండా, నేను చెప్పేది ఏంటంటే ఈ ఎండ్లో నేను తీయాలనుకున్న సినిమా ఇది అని ఒక ఫిక్స్డ్ మైండ్ సెట్తో హీ హ్యాడ్ వెరీ క్లియర్ వ్యూ. అండ్ అటువంటి దృక్పథం ఆయనకి నటీనటులు సాంకేతిక నిపుణులు అందరి మీద ఉంది, సంగీతం పట్ల ఉంది అని నాకు తెలియడం అన్నది నాకు ఒక ఆశ్చర్యకరమైన విషయం. ఎందుకంటే పిక్చర్ రీరికార్డింగ్ చేస్తున్నప్పుడు కూడాను ఆయన నాకు ఇచ్చిన 1 or 2 సజెషన్స్, అంటే ఇలా ఉంటే బాగుంటుందా, ఇలా ఎందుకు మనం ట్రై చేయకూడదు అని అడిగినప్పుడు నాలోనే దాగి ఉన్నా సరే
నేను ఆ కోణం నుంచి ఆలోచించక ఇప్పుడు ఆయన అడిగిన తర్వాత ఆ కోణం నుంచి ఆలోచిస్తే దాంట్లో ఎంతో కొత్తదని నాకు అనిపించింది. సో ఐ మీన్ ఇట్ ఈస్ లెర్నింగ్, ఎవ్రీడే ఇస్ ఎ లెర్నింగ్ ప్రాసెస్. అందరికీ అన్నీ తెలియదు, మనం నేర్చుకుంటూనే ఉంటున్నాం. నేను ఇప్పటికి కూడా విద్యార్థినే, సంగీతం నేర్చుకుంటున్నాను. ఎవరో ఏదో చెప్పిన తర్వాత అది ఏదో స్ఫూర్తినిచ్చి దాని నుంచి ఇంకో కొత్తది తెలుసుకోవాలన్న ఆరాటం నాలోనే కలుగుతుంది, నేను నేర్చుకుంటున్నాను. సో దాని తాలూకా అది ప్రతిబింబం ఈ పిక్చర్ తాలూకా రీరికార్డింగ్లో మీకు కనిపిస్తుంది. అంటే ఒక ఒక ఇన్స్ట్రుమెంట్ మీరు ఇక మించి ఎప్పుడైనా సరే ఈ సినిమా తర్వాత విన్నప్పుడు ఈ ఆ ఇన్స్ట్రుమెంట్ వింటే ఈ పిక్చర్ గుర్తు వస్తుంది మీకు. అంతటి ఇంపార్టెన్స్ టు ఇన్స్ట్రుమెంటేషన్ ఆర్కెస్ట్రేషన్ అండ్ వీ లవ్డ్ వర్కింగ్. ఇట్ వాజ్ అ బ్యూటిఫుల్ ఆపర్చునిటీ సుశీ, థ్యాంక్ యూ వెరీ మచ్. ఉన్న మంచి ఏమిటి, చెడు ఏమిటి, దానివల్ల ఎలాగ జీవితాలు ఏమవుతున్నాయి, లేకపోతే ఎన్నెన్ని ఆపర్చునిటీస్ ఉన్నాయి, దాన్ని మంచిగా తీసుకుందికి, చెడుగా తీసుకుందికి, దానివల్ల వచ్చే ప్రతిఫలాలు ఏమిటి, దాన్ని ఎలా ఎదుర్కొంటున్నాయి క్యారెక్టర్స్, దాని నుంచి ఎలా బయటకు వస్తున్నారు అన్నదే, దట్ ఈస్ ది మెయిన్ థీమ్. అండ్ ఇట్ ఇస్ అ థ్రిల్లర్, బేసికలీ థ్రిల్లర్ మిక్స్డ్ విత్ అ బ్యూటిఫుల్ రొమాంటిక్ లవ్ స్టోరీ. అండ్ ఇట్స్ గాట్ ఆల్ ది ఇంగ్రీడియంట్స్, ఒక బ్యూటిఫుల్ కమర్షియల్ ఇంగ్రీడియంట్స్ ఉంది, చాలా ఆర్టిస్టిక్గా కూడా ఉంది పిక్చర్ మొత్తం. అండ్ ఐఎమ్ వెరీ హ్యాపీ టు బి అసోసియేటెడ్ విత్ కల్పాతి అఘోరం గారు. ఆయన లాస్ట్ ఒక నాకు తెలిసి 10 ఇయర్స్లో చాలా పెద్ద ప్రొడ్యూసర్గా, ఇప్పుడు తమిళనాడులో అంత పెద్ద ప్రొడ్యూసర్గా ఒక చాలా పేరు చెప్పిన వెంటనే అందరికీ తెలిసే విధానంగా చాలా గొప్ప గొప్ప చిత్రాలని, చాలా చాలా పెద్ద చిత్రాలని తీసి సక్సెస్ఫుల్గా ఉన్న కంపెనీ. అండ్ వారి కంపెనీలో పనిచేయడం ప్లస్ నాకు ఈ పిక్చర్ ద్వారా ఓ మంచి, నాకు ఒక మంచి ఏమంటారు, ఓ స్నేహితుడు దొరికాడని చెప్తాను. సుశీ గణేశన్ హాజ్ బికమ్ మోర్ ఆఫ్ మై ఫ్రెండ్, వెరీ గుడ్ డియర్ ఫ్రెండ్. అండ్ వీళ్ళు ముగ్గురు వాళ్ళ వాళ్ళ క్యారెక్టర్స్కి 100% జస్టిస్ చేశారు, చాలా గొప్పగా ఉంటుంది. మీరు సినిమా చూడాలి, ఎంజాయ్ చాలా ఎంజాయ్ చేస్తారు. అండ్ అమలాపాల్ చెప్పినట్టుగాను తను ఇంట్రడ్యూస్ అయిన ఫస్ట్ మలయాళం చిత్రాన్ని నేనే మ్యూజిక్ ఇచ్చాను, అది చాలా పెద్ద హిట్ అయింది. తను హీరోయిన్గా చేసిన ఓ పిక్చర్కి నేను మ్యూజిక్ చేశాను, అది చాలా పెద్ద హిట్ అయింది. ఇప్పుడు దీంతో రెండు పిక్చర్లని కలుపుకొని తమిళం తెలుగు కూడా చేసి షీ వాంట్స్ టు గెట్ అనదర్, ఐ విష్ యూ ఆల్ ది సక్సెస్. అండ్ తనని విష్ చేయడంలో నాకు నా లోపల కూడా స్వలాభాన్ని ఆలోచించి నాకు అది ఉందన్నమాట. వీ నీడ్ అ బిగ్ సక్సెస్ ఫర్ ది హోల్ యూనిట్ అండ్ ఆల్ ది టెక్నీషియన్స్ హూ ఆర్ ప్రెజెంట్ అండ్ నాట్ ప్రెజెంట్ అండ్ హూ హ్యావ్ హెల్ప్డ్ ఇన్ ద మేకింగ్ ఆఫ్ దిస్ ఫిలిం. అండ్ ఈ థింక్ మ్యూజిక్ అని వీళ్ళు ఇప్పుడు కొత్తగానే వచ్చారు సమీపకాలంలోనే. వాళ్ళు అన్నీ పెద్ద పెద్ద పిక్చర్లు ఆడియో, ఇప్పుడు ఆడియో లేదు అంటే తమిళనాడులో అసలు చూస్తే క్యాసెట్లు కానీ ఇవన్నీ సీడీలు ఇవేం లేవు, అంతా ఆన్లైన్లోనే బిజినెస్ చేస్తుంది. బట్ దే హ్యావ్ బీన్ వెరీ చూజీ. నాకు తర్వాత కొన్ని రోజుల తర్వాత తెలిసిందనమాట ఈయనకి కూడా కొంచెం సంగీత ప్రావీణ్యం ఉంది అని చెప్పేసి. ఆయన అందుకని ఆయన పాటలు విని ఈ ఇది బాగుంటుంది నెక్స్ట్ ఐ మీన్ ఇప్పుడు ఉన్న వాళ్ళు ఇది కొత్తగా ఉంటుంది అని చెప్పేసి యస్ ఐ విష్ యూ ఆల్ ది బెస్ట్ ఇన్ యువర్ దానికి. పాటల సృష్టికర్తనేనైనా సరే మాటలు రాసింది పాట రాసింది వెన్నెలకంటే. సో ఐఎమ్ వెరీ సారీ వెన్నెలకంటే, ముందరగా నీ పేరు చెప్పలేదు ఇప్పుడు చెప్తున్నాను అన్నమాట. వెన్నెలకంటే ఇది తమిళంలో మేము రాసినప్పుడు మీరు ఈ పాటల్ని అంటే శ్రద్ధగా ఒకసారి ఆలకిస్తే ఆ మాటలు, మేము తమిళంలో రాసినప్పుడేమో చరణంలో ఒక లైన్ ఏమో పాజిటివ్గా ఉంటుంది, ఒక లైన్ నెగిటివ్గా ఉంటుంది మీనింగ్ తీసుకుంటే. అలాగే లిప్ సింక్ ఎక్కడ మిస్ అవ్వకుండా చేయడం వెన్నెలకంటే హస్ డన్ వండర్ఫుల్ జాబ్ అని చెప్పాలి. ఇప్పుడు వింటుంటే అది అఫ్కోర్స్ విజువల్లో మీరు చూసినప్పుడు చిన్న చిన్న లిప్ సింక్లు చూసి ఇది ఏదో అనువాద చిత్రం అనుకోవాలి తప్పించి, పాట పాటగా విన్నప్పుడు మీకు అటువంటి సందేహమే రాదు. నిస్సందేహంగా ఒక అచ్చ తెలుగు పాటలాగా వినిపించేలాగా చాలా అద్భుతంగా రాసిన వెన్నెలకంటికి ఈ సమయంలో ధన్యవాదాలు చెప్పుకుంటున్నాను. కల్పతి అఘోరం గారికి, ఆయన బ్రదర్స్ గణేష్ అండ్ సురేష్ గారికి ఈ ఆపర్చునిటీ ఇచ్చినందుకు. నెక్స్ట్ నా డైరెక్టర్ సుశీ గణేశన్ సార్, ఈ ఈ కథ వినగానే నేను ఫస్ట్ క్వశ్చన్ ఆయన నేను అడిగింది, సార్ ఎట్లా ఈ గ్రౌండ్ వర్క్ చేశారు, ఎక్కడి నుంచి ఇన్ఫర్మేషన్, అసలు ఏంటి ఎలా చేశారు ఈ స్క్రిప్ట్ అనేది పెద్ద షాకింగ్గా ఉండింది నాకు. ఆ వండర్ఫుల్ కంటెంట్ ఛాన్స్ లేదు. ఇది ఇట్స్ ఎ యూనివర్సల్ స్క్రిప్ట్, ఒక ల్యాండ్స్కేపో ఒక నేటివిటీ బేస్డే కాదు, అందరికీ ఇప్పుడున్న సమాజంలో
అందరికీ రిలేటెడ్ అయ్యే ఓ స్క్రిప్ట్. సోషల్ మీడియా మన జీవితంలో ఎంతలా మంచిది చేస్తుంది చెడు చేస్తుంది అనేది ఈ స్క్రిప్ట్లో మీకు అర్థమవుతుంది. అది కాకుండా చాలా సోషల్ ఇష్యూస్ ఉన్నాయన్నమాట. ఇది ఈ స్క్రిప్ట్ ఈ సినిమా ప్రేక్షకులకు గ్యారంటీగా ఒక ఐ ఓపెనర్ సినిమా ఉంటుంది. వండర్ఫుల్ టీచర్ సుశీ గణేశన్ గారు, వీ లెర్న్డ్ ఎ లాట్ ఫ్రమ్ హిమ్. నార్మల్గా స్క్రిప్ట్ చదవగానే ఒక సీన్ చదవగానే ఒక విజువల్ మనకు వస్తుంది ఒక యాక్టర్గా, దీన్ని ఇలాగే బిహేవ్ చేద్దాం, ఇది ఇది ఈ క్యారెక్టరైజేషన్ ఇలా అని చెప్పి ఫిక్స్ అయితాం. బట్ అది కాదు, ఆయన ఇంకొక విజన్, దానికి ఇంకో కోణం నుంచి ఆయన ఆలోచిస్తారనమాట. సో దట్స్ లైక్ లెర్నింగ్ ప్రాసెస్ ఈజ్ ఎ గుడ్ టీచర్. అండ్ విద్యాసాగర్ గారు అది చెప్పాడు కదా, చిన్నప్పటి నుంచి ఆయన మ్యూజిక్ వింటూ పెరిగి ఈరోజు ఆయన మ్యూజిక్లో నేను సినిమా హీరోగా చేస్తున్నానని నాకు చాలా సంతోషంగా ఉంది. ఐ ఐఎమ్ సో గిఫ్టెడ్. మంచి సాంగ్స్ మెలోడీస్ కానీ దొంగ దొంగ ఇట్స్ మై ఫేవరెట్, ఛాన్సే లేదు. ఐఎమ్ సో హ్యాపీ. థ్యాంక్ యూ సో మచ్ విద్యాసాగర్ సార్ గారు. అండ్ విజువల్ చూసినప్పుడు చాలామంది అన్నారు చాలా బాగున్నావు నువ్వు బాగున్నావు. నేను ఆ సాంగ్ చేసేటప్పుడు కూడా కట్ అవ్వగానే నేరుగా వెళ్ళిపోయి మానిటర్ దగ్గర మా కెమెరామెన్ గారి దగ్గర పక్కన అడుగుతాను, ఎలా ఉన్నా లవ్ కనబడుతున్నానా అండి, వీకెండ్ లడ్డూలాగా ఉన్నారు, లడ్డూలా ఉండమే ప్రాబ్లం అని చెప్పి. సో నన్ను అంత అందంగా సూపర్ విజువల్స్ ఇచ్చిన నా కెమెరామెన్ గారికి చాలా థ్యాంక్స్. అండ్ థింక్ మ్యూజిక్, ఐ థింక్ నేను నా ఫస్ట్ తెలుగు సినిమా అంటే పిజ్జా అండి. అప్పటి నుంచి థింక్ మ్యూజిక్ లైక్ మాకు డే వన్ నుంచి దే ఆర్ సపోర్టివ్. పిజ్జా తర్వాత జిగర్దండ చిక్కడు దొరకడు. ఈరోజు మ్యూజిక్ని తమిళ్లో ప్రేక్షకుల దగ్గరికి అంత రీచ్ ఇచ్చారు, అంత ప్రేక్షకులకు అందేలాగా ఒక ఎఫ్ఎంలో ఈరోజు నెంబర్ వన్ మన సాంగ్స్ రీచ్ ఇచ్చిన థింక్ మ్యూజిక్ సంతోష్ గారికి చాలా పెద్ద థ్యాంక్స్. అండ్ మా ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ అండి, ఏమడిగినా లేదనే మాటే ఉండదండి. వాట్ ఎవర్ యూ ఆస్ ఫర్ ద స్క్రిప్ట్ ఆర్ యాక్టర్స్ హీ మేక్ అస్ వెరీ కంఫర్ట్. ఏది అడిగినా ఆన్ టైం ఇచ్చే మా వెంకట్ మాణిక్యం గారికి పెద్ద థ్యాంక్స్. వండర్ఫుల్ కో యాక్ట్రెస్, చాలా సపోర్టివ్ అయిన యాక్ట్రెస్ అండి. కొంచెం నాకు రొమాన్స్ అంటే కొంచెం లైట్ షై అనమాట. సో షీ మేక్ కంఫర్ట్ అండ్ షీ అండర్స్టాండ్ ద యాక్టర్స్ ప్రాబ్లమ్ అండ్ షీ ఈస్ వెరీ సపోర్టివ్, వండర్ఫుల్ యాక్ట్రెస్. నెక్స్ట్ ప్రసన్న గారు, చాలా సినిమాలు హీరోగా చేశారండి ఆయన, వండర్ఫుల్ యాక్టర్. ఈ సినిమాలో ఆయన నెగటివ్ షేడ్ అనమాట, ఇంకొక హీరోని కూడా చెప్పవచ్చు. ఆయన పెర్ఫార్మెన్స్ మార్వెలస్ అండి. ఒక డైలాగ్ యాక్చువల్లీ ఒకే డైలాగ్ ఒక వర్డ్ని 10 సార్లు రిపీట్ చేయాలంటే ప్రతి ప్రేక్షకులకి ఇట్లా బోరింగ్ ఒకే డైలాగ్. కానీ ఆ 10 సార్లు అది ఇంట్రెస్టింగ్గా ఆడియన్స్కి ఉండాలంటే దాన్ని అన్ని మాడ్యులేషన్స్ అనమాట. హీ హాజ్ డన్ ఒక డైలాగ్, అది వినగా నేను సార్తో చెప్పాను డైరెక్టర్ గారితో, సార్ ప్రసన్న ఎర్రగదీశాడు సార్. సో ప్రసన్న థ్యాంక్ యూ సో మచ్. ఈ సినిమా యాక్చువల్ అండి ఫస్ట్ స్క్రిప్ట్ వినగానే సార్ సుశీ గణేశన్ సారు, సార్ వై కాంట్ వీ డూ ఇట్ ఇన్ తెలుగు అని ఫస్ట్. ఎస్, బికాస్ ఇట్స్ ఎ యూనివర్సల్ స్క్రిప్ట్. ఈరోజున్న సమాజంలో ఇండియాలో, నాట్ ఓన్లీ ఇన్ ఇండియన్ వరల్డ్లో, అబౌట్ సోషల్ మీడియా ఎలా మన మధ్యలో ఉంది, మన మధ్యలో ఎలా ఉంది అనేది అందరికీ తెలుసు. దాంట్లో ఉన్న పాజిటివ్ సైడ్ చూసాం, నెగిటివ్ సైడ్ కొంచెం చూసాం. బట్ నోన్ హాజ్ సీన్ ద ఎండ్ ఆఫ్ ద నెగటివ్ సైడ్ అనేది చాలామందికి తెలీదు. సో దట్ యూ విల్ సీన్ దిస్ ఫిలిం. సో డే వన్ నుంచే ఇది ఒక తెలుగు సినిమాలాగా ట్రీట్ చేసి, సో డైలాగ్స్ అవ్వటం, లిప్ సింక్ అవ్వటం, మీరు ఎక్కడ చూసినా ఒక చిన్న లిప్ ఇది అనేది మిస్ అవ్వకుండా ఉంటుంది. ఎందుకంటే ప్రాపర్ ప్లాన్గా బైలింగ్వల్ ట్రీట్లాగా చేసాము ఈ సినిమా. అండ్ గ్యారంటీగా ఈ సినిమా వచ్చి ప్రేక్షకులకు గ్యారంటీ ఒక ఐ ఓపెనర్గా ఉంటుంది అది నా నమ్మకం. ఫస్ట్ ఆఫ్ ఆల్ నేను నా ఫస్ట్ తెలుగు సినిమా పిజ్జా అండి, తర్వాత చిక్కడు దొరకడు, దాని తర్వాత రన్ మెట్రో. ఇది నేను మొదటిసారి హీరోగా నటించే చిత్రం తెలుగులో రిలీజ్ చేస్తున్నారు. దానికి నా ప్రొడ్యూసర్స్ గారికి, కల్పతి గారికి, ఆయన బ్రదర్స్కి
డైరెక్టర్ గారికి చాలా థ్యాంక్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్.